চাচা। ও আল্লাহ, ও কিতা দেখাইলা? ও আল্লাহ, ও কিতা দেখাইলা? ও আল্লাহ। আরে, ও চাচা, ও চাচা, খাড়াও। এ হারামজাদা, মাতিস না। ও দে, পিছে তো। এই, পড়িও না, পড়িও না, পড়িও না। ও চাচা, খাড়াও। ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও, ও আল্লাহ, ও মাই, ও মাই, ও মাই। ও ভাতিজা, ইগু ইনো আইলো কিলা? ও চাচা, মনে হয় ফাড়ি পথে, চুরাই পথে, চুরাই পথে। ও বা চাচা, আর ভাতিজা, কইন্যা দেখাত গেলায়, কইন্যা দেখিয়া দৌড় মারলা কেনে? এই দৌড় মারতাম না তে কিতা করতাম? তোর বইনর মুখো দেখি দাড়ি মুছ, নানি বা চাচা? ওই, ওই, দৌড়িয়া আর যাইতাম পারলাম নি, আবার তো আখটাই লইলায়। ও বা চাচা, আর ভাতিজা, আমার বইনরে তো অরিজিনাল দেখাইছি, আমরা তো চিটিং করি না, আমার বইনরে তো পার্লারও নিছি না। ও হুনছো নি বা ভাতিজা, অরিজিনাল দেখাইছে, আর দেখতায় নি অরিজিনাল। না রে বাবা, সাত মিনিট গেছে। আচ্ছা, অসুবিধা নাই, আমার বইনরে নিয়া পার্লার থাকি সাজাইয়া আনমু, দেখতে নায়িকা লাগবো। ও ভাতিজা, পার্লার থাকি সাজাইয়া আনবো, নায়িকা, বিয়া করতায় নি? কে? তুমি। আমি এখান কথা কই চাচা, তুমি বিয়া করিলাও। দূর যা, দূর। আচ্ছা, তে আর তুমি সাজাইয়া গুজাইয়া আনো, বুঝছো নি? অসুবিধা নাই, আমরা দেখিলিমু। হয় ভাতিজা নাইলে আমি, যে একজনে কসম মনে কিতা কয়। ও দেখি চিন্তাধারা কররাম। তে আর বাদে? বাদে অইলো গিয়া, ওই যে আমরা তারিখ পাইলাম শুক্রবারে, তো অনেকর, অনেক চাকরিজীবী আছে না নি, তারাও আইতে অইবো। বন্ধ থাকবো, বন্ধ থাকবো, সরকারি বন্ধ। আসসালামু আলাইকুম, বালা নি চাচা? ও চাচা, আমারে নো। ও এই, চাচা, এই, তুমি যাও গো, এই। ও চাচা, ও চাচা, ও চাচা, ও চাচা, ও চাচা। ইয়া আল্লাহ, ও। পারলাম না রে বইন, আমারে ডোজ মারি গেল গি। যাইবে কই? ও চাচা, ও চাচা, গেছে গি, গেছে গি রে বো। ও মাই, ও মাই। হ্যাঁ? ও, গেছে গি, গেছে গি, গেছে, ওই। আরে কাম। হামাই গেছে। মনে বো। ও বাস। হ্যাঁ। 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 পানি উনি নাই নি? কোন আনো নিছলায় বা? হ্যাঁ? কোন আনো নিছলায়? ইগু কইন্যা নি, না দামান আছিল? হারামজাদা, তোর কথা শর্টকাটে বড়লোক অইতে গিয়া আরছিলাম অখন আমার জীবন খুয়াইয়া। আল্লাহ। ও চাচা, রিক্সো খালি কিতা তুমি আছলায় নি? আমি কিতা রিক্সো আছলাম না নি? আর বড়লোক অইতে অইলে চাচা, একটু রিক্স নেওয়া লাগবো। ওই যে একটা কথা আছে না নি, no risk, no game. চুপ কর হারামজাদা, আর মাতিস না। ও চাচা, আমরা যে বুদ্ধি করছিলাম শর্টকাটে বড়লোক অইতাম, আমরা যুদি না মাতি, তে শর্টকাটে বড়লোক অইমু কিলা? ইখান তুমি বুঝো না নি? চাচা, আরেকটা বুদ্ধি আছে। মগজর মাঝে আরেকটা বুদ্ধি আইছে, তুমি যুদি কও, তে ওগু অ্যাপ্লাই করিলাই। চুপ! তোর আর কুনু বুদ্ধি চলতো না। তোর বুদ্ধি হুনলে আমি ফকির অইমু, জান খুয়াইমু। অখন থাকিন আমার বুদ্ধি চলবো, আমি বুদ্ধি করমু, কারণ গাঁওত বুদ্ধিজীবী হিসাবে আমার একটা সুনাম আছে না নি? ও, যে বুদ্ধি করবা, ইলা দৌড় দেওয়া লাগতো নায় তো। আমার বুদ্ধি একটু ডেঞ্জারাস, খালি দৌড় নায়, হাতারও দেওয়া লাগতো পারে। ও শয়তানর ফুয়া রে, আমি যে হাতার জানি না, ইখান তুমি জানো না নি? তুমি কিতা প্ল্যান কররায়? আমারে মারিয়া তুমি একলা একলা কিতা বড়লোক অইযিতায় নি? তুই চিন্তা করিস না, চাচা তোরে টানিয়া তুলমুনে। টানিয়া তুলবে? ও, আচ্ছা, তে ঠিক আছে। ও চাচা, এই একটা সুযোগ দিলাও, আমার মাথাত খুব সুন্দর একটা বুদ্ধি আইছে, ওগু তুমারে কইলাই। কইতে নি? অয়। তে আচ্ছা, ক দেখি হুনি। ও চাচা, আমরা নানি শর্টকাট বড়লোক অইতে অইলে একটা কাম করো, বড়লোকর এগু ফুড়ি দেখিয়া, সুন্দর এগু ফুড়ি দেখিয়া তুমি আমারে বিয়া করাইলাও। দেখবানে রাতারাতি শর্টকাট বড় অইযিমু, বড়লোক অইযিমু। হ্যাঁ? দেখরায় নি তার বুদ্ধির নমুনা। মাই মাই, নিজর বুঝ পাগলেও বুঝে, হ্যাঁ? তুই যুদিন বড়লোকর সুন্দর ফুড়ি বিয়া করিলাস, তে বাদে আমি করমু কিতা? ও বা, হউরর টেকায় যখন আমি বড়লোক অইযিমু, তখন একটা পজিশনো পড়ি যিমু নানি, তখন আমিও তুমারে টানিয়া তুলমু বা। এই বেয়াক্কল, অত ঘুরাইয়া ফেঁচাইয়া না আনিয়া, হ্যাঁ? তুই যুদিন বড়লোকর ফুড়িরে বিয়া করস, তে অউ ফুড়িরে দিবো বাপে সম্পত্তি লেখিয়া, এর বাদে অউ ফুড়ির গেছ থাকি তুই পাইতে, তে বাক্কা ঘুরানি ফেঁচানি নানি। এক কাম কর, শর্টকাটে তুই বড়লোকরে বিয়া করিলা। ও চাচা, তুমি কিতা কইরায়? আমার হউররে আমি বিয়া করিলতাম নি? আচ্ছা, বিয়া করিলাম বালা, আমি কিবা মানিয়া নিলাম কি? কিন্তু সমাজে কিতা মানিয়া নিবো নি বা? ও আচ্ছা, আচ্ছা, ইখান একবারে হাছা কইছস, সমাজে তো মানিয়া নিতো না, আরো তুকাইয়া দুষ বার করবো। ও চাচা, অখন কিতা করতাম? অখান মাতো। না রে, শর্টকাটে বড়লোক অওয়ার অউ একটাউ পদ্ধতি, তুই যেটা কইছস, অটাউ সঠিক। অয়, অয়, অয়। তবে রে বাবা, তবে রে বাবা হুন, সিধা মানষর বুদ্ধি একটু পেটো থাকে। দেখিস মতিন, তুই আবার বড়লোক অওয়ার বাদে চাচার লগে বেইমানি করিস না। ইয়া পাকিস্তান চাচা, তুমি আমারে বিশ্বাস করো না, আপন ভাতিজারে বিশ্বাস করো না। তুমি আমার নিজর চাচা নায়, নিজর চাচা নায়। এই, কথায় কথায় পাকিস্তান কস যে, এই আমার ভাই কিতা রাজাকার আছিল, হ্যাঁ? ও, হবায় যায়, হোটেলেদি যায় কিনা নি? এক কাম কর। ও, মানষে তো খাইয়া কাম নাই। অখন আয়। কথায় কথায় শর্টকাট বুদ্ধি করি আমরারে ফেস মারিতো চাইবো। অখন আয়। আয়, অখন গিয়া দেখি ব্যবস্থা করা যায় নি। আচ্ছা। না, ইবায় না, ইবায় হউ, ও হেজার বলো গুটিবান বুয়াত পড়তো, যে চালাক দেখছস না, আগে দিয়া বেরিলা। পড়ি গেছে, পড়ি গেছে, আমি দেখছি লুটুনি পড়ছে চাচা, বুঝছো নি?